నుంచి మేము ఈ బాధ ఎదుర్కొంటున్నాం. మాకు చాలా ఇబ్బంది ఉండే. ఆడబిడ్డకి చీరలు కట్టి మరి చీరలు మార్చాల్సిన పరిస్థితి. మేము కమిషనర్కి చెప్పాం, ప్రభుత్వానికి చెప్పాం. ఇప్పుడైనా గ్రహించి ఇరు వర్గాలే కొట్టుకుంటున్నాయి కాబట్టి. అర్జున్ నా పేరు వెలంగన రాజా. కర్మకాండ 50 ఏళ్ళ నుంచి మా వాళ్ళు పెద్దోళ్ళ కాడ నుంచి జరుపుకుంటున్నాం. ఈ రోజు దాకా మేము జరుపుకుంటూనే ఉన్నాం. కానీ ప్రభుత్వానికి మేము అప్పటి నుంచే మేము చెప్పున్నాం, అయ్యా మేము ఇబ్బందులు పడుతున్నాం, మాకు 2 రూములు కట్టిండని. వాళ్ళు చూస్తామంటున్నారు. ఇప్పుడు చూస్తే ఇరు వర్గాలు ఇక్కడ ఇది నాదని వివాదం పడుతున్నారు. పట్టా భూమి అయితే వాళ్ళని తీసుకొని మాకు పచ్చనాయం చెప్పమను, లేదు ఇది శివాయి అయితే మా గ్రామానికి కర్మకాండ చేసుకునే దానికి మనీ ప్రభుత్వాన్ని దయదలిసి కోరుకుంటున్నాం. పేరు కమతం అశోక్, ఎర్రగడ్డ అర్జునవాడ. నిన్నటి రోజున ఆంధ్రప్రభ పేపర్లో వచ్చిందంతా తప్పిదం. అది విలేకరుల సోదరులు తెలియక, దీని నిజ స్వరూపాలు తెలియక అలా ఆ విధంగా రాయడం జరిగింది. మేము ఈరోజు ఒకటే తెలియజేస్తున్నాం, ఇక్కడ గ్రామస్తులందరూ కూడా అందరూ కలిసికట్టుగా వచ్చి ఇది పట్టాదారుల స్థలం అయితే వాళ్ళకి కేటాయించి మాకు ప్రత్యామ్నాయంగా ఒక రూము కులా వేసి మాకు కర్మకాండలు చేసుకునే విధంగా, రేవులు వేసుకునే విధంగా, పెండాలు పెట్టుకునే విధంగా మాకు కేటాయించాలని చెప్పేసి కోరుతున్నాము. అదేవిధంగా ప్రభుత్వ స్థలం అయితే వాళ్ళకి వీళ్ళకి కాకుండా గ్రామానికి కేటాయించాలని చెప్పేసి అందరి తరపున నేను తెలియజేస్తూ ఉన్నాము. అదేవిధంగా ఇప్పుడు స్థానిక ఎంఆర్ఓ గారు కూడా దీన్ని లేట్ చేయకుండా అతి తొందరలో ఈ యొక్క సమస్యను పూర్తిగా క్లియర్ చేయాలని చెప్పేసి కోరుచున్నాం. ఇరు వర్గాలు గొడవలు జరిగే ప్రమాదకరంగా ఉంది కాబట్టి అందువల్ల అధికారులు కూడా తొందరపడి ఈ యొక్క సమస్యను మాకు పరిష్కరించాలని చెప్పేసి ప్రభుత్వ అధికారులను కోరుకుంటున్నాము.